మనలో చాలామంది నేచర్ నుంచి వచ్చే వాటిని ఎంత ప్రీషియస్ థింగ్స్ అయినా సరే గ్రాంటెడ్గా తీసుకుంటాం, బేరాలు ఆడతాం. అది యోగా అయినా, కూరగాయలైనా, ఫ్రూట్స్ అయినా, ఎంత హెల్త్ సపోర్టింగ్ థింగ్స్ అయినా సరే మనం గ్రాంటెడ్గా తీసుకొని బేరాలు ఆడతాం. మరి హాస్పిటల్స్ని, మెడిసిన్స్ని గ్రాంటెడ్గా తీసుకోం, బేరాలు ఉండవు. దయచేసి నేచర్ నుంచి వచ్చే వాటిని గ్రాంటెడ్గా తీసుకోకుండా ప్రేమిద్దాం. వీలైతే ₹1 ఎక్కువ ఖర్చు చేద్దాం. సంపూర్ణ ఆరోగ్యంతో జీవిద్దాం. థ్యాంక్ యూ.